আরে একটা আমলর কথা আপনাইন্তরে কইলাই, আমরা তো রাস্তাঘাটে, পথে হাটে, বিভিন্ন জাগাত, শহরে, বন্দরে যাই, গাড়িয়ে যাই, আটিয়া যাই, ইতা বিভিন্ন সুরতে আমরা যাওয়া আওয়া করি না নি, মাতো না, করি না নি? মসজিদর ঘর যুদি চকুর সামনে কুনু সময় পড়ি যায়, গাড়িত যাইতে একটা মসজিদ দেখলে চিনা যায় না নি বা? মাতউক্কা, চিনা যায় না নি? অউ সময় যুদি আপনে পড়িলাইন, "আল্লাহুম্মাগফিরলি যুনুবি ওয়া খাতাই ওয়া আমাদি, আল্লাহুম্মাগফিরলি যুনুবি ওয়া খাতাই ওয়া আমাদি, আল্লাহুম্মাগফিরলি যুনুবি ওয়া খাতাই ওয়া আমাদি", আমার আল্লায় পিছনর জিন্দেগির সারা গুনা মাফ করি দিবা। কুনু পয়সা খরচ লাগতো নায়, গাড়ির সিটো বওয়াত আছো, আর আখতা কতখান গিয়াও মসজিদ এখান সামনে পড়ি গেছে, আর সামনে পড়ার সাথে সাথে যুদি কইলাও, "আল্লাহুম্মাগফিরলি যুনুবি ওয়া খাতাই ওয়া আমাদি", ও আল্লাহ, আমার গুনারে মাফ করি দেও, বুঝিয়া যেতা করছি অউতা মাফ করি দেও, আনা বুঝিয়া যেতা করছি অউতা মাফ করি দেও। সুবহানাল্লাহ, জুরে কও না সুবহানাল্লাহ। আল্লাহুম্মাগফিরলি যুনুবি ওয়া খাতাই ওয়া আমাদির অর্থ অইলো, আল্লাহুম্মাগফিরলি যুনুবি, ও আল্লাহ, আমার গুনারে মাফ করি দেও, ওয়া খাতাই, আনা বুঝিয়া যেতা করছি অউতা মাফ করি দেও, ওয়া আমাদি, বুঝিয়া যেতা করছি অউতা মাফ করি দেও। আমার আল্লায় লগে লগে জীবনর সারা গুনা মাফ করি দিলে। রইবো তো ই আমল ইটা ইয়াদ ইনশাআল্লাহ, রইবো তো ই আমল ইটা ইয়াদ ইনশাআল্লাহ। মুহতারাম হাজিরিনে কেরাম,